হুজুর, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। হুজুর, অনরার দুর্গা পূজা শুরু অইয়্যে না? তা হইদ্দে দুর্গা পূজা হদ্দে, যখন দুর্গা পূজা অইবো, এত্তে তুই ঘুম যাবি, মাত্তি ন। কুত্তায় ফজরত ঘুম যায়, একবার লস্সন নাই। তুই ঘুম যাবি কিয়া? তোরার মুরুব্বি অলে পূজা বুলি হইয়্যে। হদ্দে মুরুব্বি ইবা হুন্ন? আঁর ইবা মত্তর বড় সিদ্দিক্কে, এমএলএ বরৈতলির। ইবা হইয়্যে দে, در حقیقت بات پوجا فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ আল্লাহ, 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 আল্লাহ। বাত পূজা বুলি হইয়্যে, ফাতিহারে কি হইয়্যে? মত্তর বড় সিদ্দিক্কে ফাতিহারে কি হইয়্যে? পূজা। অথচ আল্লায় 30 পারা কোরআনরে ফাতিহা ন দে। কোরআন শুরু গইত্তে কি ফরন ফরে? সূরা ফাতিহা হন? কি ফরন ফরে? তইলে বুঝা দে গোডা 30 পারার আল্লায় ফাতিহা দিয়ে দে। মানে, আচ্ছা, নমাজ শুরু গইত্তে কি ফরন ফরে? ইয়া সূরা ফাতিহা, ঠিক না? তে আল্লায় তো নমাজরও ফাতিহা দিয়ে। এহন ইনরে দুর্গা পূজা হঅ না। গালর আড্ডি এব্বারে গেইয়ে গই, আড্ডি নাই। যাত্তে যেডিল্লা মনে হেডিল্লা হদ্দে। মরিবার সমত বুঝিবো, কলমা গালদি আইয়্যের না দলা দলা গু আইয়্যের। মত্তে বুঝিবে, দুনিয়ার মাইদ্দে আর গই যার গই, যাত্তে যেইল্লা মনে হইল্লা গরি ফেলাইত ফারিবে। আঁরারে এক্কান শরীয়তর গুন্ডি দিয়ে, শরীয়তর গুন্ডির বারা লড়িবার সরিবার হনো ক্ষমতা নাই। ইন এডে এত কিল্লা আইন্নো দে, এত দুঃখ গরি, এত দুঃখ গরি। ওই যে অগিক্কা আরো। সালাতুন ইয়া। যেন আঁই অনরারে বুঝাই। আঁই কোরআন শরীফ সূরা তারিকত্তুন উগ্গা আয়াত ফরি। বিসমিল্লাহির রহমানির রহিম। فلينظر الإنسان مما خلق، خلق من ماء دافق يخرج من بين الصلب والترائب. এই আয়াতত কি হইয়্যে ন? হদ্দে, ও ইনসান জাতি, আল্লায় হদ্দে, ও ইনসান জাতি রে, তোঁয়ারারে আঁই এক্কান আকল দিয়্যি, আকল, ভালা মন্দ বুঝিবাল্লা এক্কান আকল দিয়্যি। এহন তোঁয়ারার আকলর ঘোড়া উয়ো জবিনত এক্কানা দুঁরাই চঅ, আঁই আল্লায় তোঁয়ারারে হত্তুন সৃষ্টি গইজ্জি। হত্তুন সৃষ্টি গইজ্জি এক্কানা দুঁরাই চঅ। তই অফর আয়াতত হদ্দে, خلق من ماء دافق। ওয়া কোরআন শরীফর আয়াত ন? خلق من ماء دافق। তোঁয়ারারে সৃষ্টি গরা গেইয়ে দে হদিগিন ডাঁডো ডাঁডো, গাঁডো গাঁডো ফানিত্তুন। ডাঁডো ডাঁডো, গাঁডো গাঁডো ফানিত্তুন। ফানিন হত্তুন? ফঅরিত্তুন না, না ফাইগত্তুন? হদ্দে ন, ইক্কা আইয়্যো। يخرج من بين الصلب والترائب। তোঁয়ারার বাফ অলর ফিছেদি এক্কান মেরুদণ্ডর হাড্ডি আছে, মেরুদণ্ডর হাড্ডি। সুলবুল মানি মেরুদণ্ডর হাড্ডি। ওই মেরুদণ্ডর হাড্ডিত্তুন আঁই খোদায় হদিগিন ডাঁডো ডাঁডো, গাঁডো গাঁডো ফানি তোঁয়ারাত্তুন বাইর গরিয়েরে, তোঁয়ারার হইলজার টুরা মা অলর রেহেমর স্থান, বাইচ্চাদানির ঘরত নিয়েরে ফোঁছানর ব্যবস্থা গইজ্জি। খোদার কোরআনে হদ্দে, বয়ানে যার ফকেটত্তুন ন হইর। তো হদ্দে ডাঁডো ডাঁডো, গাঁডো গাঁডো ফানিনির ভিতরে হদুগুন গুরো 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 ডিম্বাণু আছে। মহিলা অলর ফানিত থাকে they in ডিম্বাণু, ফুরুষ অলর ডাঁডো ফানিত থাকে they in শুক্রাণু। এই ডিম্বাণু এবং শুক্রাণু এইউন বলে এডে দুঁরে দুঁরি, দুঁরে দুঁরি গরে। লামকানর খোদায় যেত্তে অর্ডার দিয়ে, ও শুক্রাণু ডিম্বাণু, তোরা একজনর লই একজন বাজি যাগই, আব্দুল মন্নানরে আজিয়া আঁই খোদাত্তে তোরার ভিতরদি সৃষ্টি গরন ফরিবো। বিজ্ঞানী অদ্দে কোরআনে মিল আছে না নাই? কোরআনে দে তো আসল বিজ্ঞান। ইয়াসিন ওয়াল কোরআনিল হাকিম। হয় দে, ডিম্বাণু, শুক্রাণু, মাইয়াফুয়াত্তু আছে, মরদফুয়াত্তু আছে। কিন্তু 30 বছর বালবাইচ্চা ন দে, কি আছে না নাই? কিয়া? আল্লার হুকুম ন অয় দে। হন, আল্লার হুকুম ন অয়। আল্লার হুকুম অইলে আইবো, ডিম্বাণু শুক্রাণু তন ফরিবো। তই আল্লায় বালবাইচ্চা দিবো, বড় গরি হঅ সুবহানাল্লাহ। ইন হইদ্দে কিল্লাই জানো নি? আঁই ইত্তেরে রসুলর গান বয়ান গইজ্জুম। তহন বাইচ্চা দানির ঘরর ভুতর বাইচ্চা পয়দা অই গিয়ে। ইন বউত লাম্বা ঘটনা। আস্তে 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 ইবা বড় অর। কেনে বড় অর? ইবা কি উয়াইস্যা হাইস্যা বড় অর, না হাইদে ইয়েরে বড় অর? হদ্দে কেনগরি হার? কিতাবত লেখেদ্দে, মার হানা ফুতর হানা, মার ঘুম ফুতর ঘুম। অর্থাৎ মায়ে হাইলে ফুতেও হায়। মায়ে হাইদে হানা ইন নাভি দিয়েরে ফুতর ফেডর ভুতর যায়। এতাল্লাই ইবা আস্তে আস্তে, আস্তে আস্তে বড় অর। ফুতে ঘুম গেলে, মায়ে ঘুম গেলে ফুতেও ঘুম যায়। যদি মায়ে ঘুম যাইতো, ফুতে যদি বেশাবেশি লড়াচড়া গইত্তো, মায়ে ঘুম যাইত ফাইত্তো না? ন ফাইত্তো। এতাল্লাই কেন সুন্দর কথা, বুড়ো বুড়ির কথা। মার ঘুম ফুতর ঘুম, মার হানা ফুতর হানা। এলা ডঁর অতে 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 সময় যেত্তে অইয়ে দুনিয়াত আই গিয়ে গই। দুনিয়াত আইনর ফরে ধাত্রী মা দেখেদ্দে, এহনো মাত্তুন ফুত জুদা ন, ফুতত্তুন মা জুদা ন। তারার লয় এক্কান নারী পুরুষ সম্পর্ক রই গিয়ে গই। ফোয়া ইবা ফেডর ভুতর হাইয়ে দে, এই নাভি দিয়েরে মার হইলজার বড়ুর লয়, নাভি ইবার লয় এক্কান সম্পর্ক রই গিয়ে। ঠিক নে? তহন বলে ওই এক্কান অস্ত্রোপচার গরিয়েরে ধাত্রী মা কেছেদ গরি হাডি দিলি, এলা ফুতও জুদা অই গিয়ে, মাও জুদা অই গিয়ে। সুবহানাল্লাহ। তইলে আঁই এদ্দুর ফইজ্জন্ত বুঝাইত ফাইজ্জি নে? ইয়ান কিল্লাই বুঝাইলাম দে কোরআন শরীফত্তুন জানো নি? বেগ্গুনে হদ্দে নবী আঁর ডইল্যা, নবী আঁর ডইল্যা। এডইল্যা হঅর না ন হঅর? কি আঁর ডইল্যা না আঁর ডইল্যা ন? আঁই কোরআন হাদিস দিয়েরে এই বিষয়র উঅর থাইক্কুম দে যতক্ষণ ওয়াজ গরি এতক্ষণ। এক্কা দুরূদ শরীফ ফরো, সালাতুন ইয়া। আল্লার রসুলত্তে মা বাফ আছে না নাই? ওবা, ডঁর গরি হঅ। বাফর নাম জানিবে না? কি নাম হঅ? মাশাআল্লাহ। সৈয়দনা আব্দুল্লাহ, খোয়াজা আব্দুল্লাহ, ইন হইবে। আদব গরি হন ফরে। উদা আব্দুল্লাহ বউত আছে। এনে, আঁর নবীর বাফ ইবা উদা আব্দুল্লাহ ন, ইবা খোয়াজা আব্দুল্লাহ, ইবা সৈয়দনা আব্দুল্লাহ। সুবহানাল্লাহ। মা আছে না? ইবার নাম কি? মা, মাশাআল্লাহ। উগ্গা মা শব্দ আগদি ইজ্জতল্লাই ব্যবহার গরন ফরিবো, ঠিক আছে না? মা আমেনা। বড় গরি হঅ সুবহানাল্লাহ। এ খোয়াজা আব্দুল্লাহ, ইবা অইয়ে দে আব্দুল মুত্তালিবর বেটা। আব্দুল মুত্তালিব ইবা হন? ইবা কাবা শরীফর মুতওয়াল্লি। কাবা শরীফর। তে আব্দুল মুত্তালিবর হাছে বউত ফোয়া অইয়ে, 28টুয়ো। তবে ইবা অইয়ে দে বড়গো। খোয়াজা আব্দুল্লাহ অইয়ে দে বড়গো। এত সুন্দর। আরে, আরে, আরে। এই গুরা গুরা ফোয়াইন এনগরি কা গরে? ও তুলি দঅ না, ও তুলি দঅ। অ বাচ্চা, তোঁয়ারা ঘরত যঅ গই, যঅ, যঅ। অ বাচ্চা, তোঁয়ারা ঘরত যঅ গই, তো বাচ্চা, যঅ গই। আমার যঅ গই না। তোঁয়ারা মাতামাতি গরো, বিড়িল্লা গরো, গেল্লাই। আচ্ছা, এরে তো বুদ্ধি অই না বো। এতার লাগি। তো গুরা ফোয়া কিল্লাই মারতা নয় না বুঝি। সালাতুন ইয়া। খাজা আব্দুল্লাহ, ইবা কাবা ঘরর মুতল্লির বড় বেটা। এত সুন্দর দে, আল্লার পৃথিবীত বেনজির, বেমেসাল সুন্দর। ইবা বলে ঘরত্তুন বাইর অইয়েরে কাবা শরীফ উজো যাইলি, রাস্তার দুনোডদি ফাত্তরর উদ্দুরি ধরিয়েরে আরবর সুন্দরী মহিলা অলে বই থাইকতো দে, শুধুমাত্র এক নজর সৈয়দনা আব্দুল্লাহর নুরানি চেহারান চাইবাল্লাই। এবং মাঝে মধ্যে বলে তারা দরখাস্ত গইত্তো, সৈয়দনা আব্দুল্লাহ, অনে তো বংশীয় মাইনষর ফোয়া, কাবা ঘরর মুতল্লির ফোয়া, অনে হনো ফেতনির ফোয়া ন, ঠিক নে? অনে আঁইও সম্ভ্রান্ত ফরিবারর মাইয়াফোয়া। আঁই দরখাস্ত গরির দে, অনে আঁরে একদিন লইলেও শাদি গরো, ইয়ার ফরেদি অনে ছাড়ি দিলো আঁর হইলজা ঠান্ডা অইবো, আঁই একদিন লইলেও খাজা আব্দুল্লাহর বিবি বনিত রাজি। বড় গরি হঅ সুবহান। ইবা এই নুজো খেয়াল ন গইত্তো। ইবা কাবা শরীফর সামনে গিয়ে। আইজকে এল্লা ফোয়ারে এডিল্লা দরখাস্ত গইল্লে, 28 টুয়া আঁরে গরি ফেলাইবো ন? আরে, এ মাইয়াফোয়া এত ভালা, এত ভালা। আঁটতে আঁটতে কাবা শরীফর সামনে গিয়ে। কাবা শরীফর সামনে যেত্তে গিয়ে, অবাব দেহা যাদ্দে, কাবায়ে মুআজ্জামা ইয়ান ঝুকি খাজা আব্দুল্লাহর কদমত আই গিয়ে। ইবা দইন মিক্কা গেলে কাবা দইন মিক্কা ঝুকি যায়। ইবা উত্তর মিক্কা গেলে কাবা উত্তর মিক্কা ঝুকি যায়। অবা হতা খেয়াল গইজ্জো। ইবা যিক্কা যায়, কাবা ইক্কা ঝুকে। তো কাবা ঝুকে যাদ্দে বড় হতা ন, কাবার ভুতরে 360টা মূর্তি আছে না নাই? এইন বলে ধরত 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 হাতি চিতে ফরি যাগই। এহন মূর্তি পূজারি অল আইয়েরে হদ্দে, কিরে, এডে হনো ভূমিকম্প ন অয়, এডে হনো তুফান ন অয়? ওমা, আঁরার খোদা কা বেগ্গুন হাইতে চিতে লুডি গেল গই। তহন তারা বউত কষ্টত ফরি গিয়ে, খোদা বেগ্গুন তোলের, অ খোদা, থিয়াই যা গই যা, বেগ্গুন থিয়া গর। 10 জন মানুষরে ডিউটি দিয়ে দে, মোটা অঙ্কর টিঁয়া দিয়ুম। উদা এক্কান ডিউটি গরিবে, আর হনোদিন হনো কাবা ঝুকি যানি চাইবে, এবং আঁরার খোদা ইন লুডি যানি চাইবে। কি কারণে লুডে, কি কারণে ঝুকে, এই রিপোর্টটান দিত ফাইল্লে মোটা অঙ্কর ফুরস্কার ফাইবে। তহন 10 জনে ডিউটি গরে, কে দিনত, কে রাতিয়ে। ডিউটি গইত্তে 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 হঠাৎ গরি এক সপ্তাহ ফরে দেহা গিয়ে দে খাজা আব্দুল্লাহ কাবা শরীফর সামনে যেত্তে গিয়ে কাবা ঝুকি যার। মানুষ ইনে চাই রইয়ে, কাবা উত্তর মিক্কা গেলে উত্তর মিক্কা, দইন মিক্কা গেলে দইন মিক্কা। তারা চাদ্দে কাবার লয় আব্দুল্লাহর লয় কি এক্কান নুরানি সম্পর্ক। শুধু কাবা শরীফ আব্দুল্লাহর কদমত ঝুকতো চার। বড় গরি হঅ সুবহানাল্লাহ। ওবা, চেয়ার ইয়ান টানি ন ফারিস না? আত্তান ফাড়ি ফেলাইয়ুম না হনো? দূর গরি নিচে নামাই দঅ। ইয়ান থক, ইয়ান এক্কানা নিচে নামাই দঅ। ইবা ফাইত্তো না বাজি, তুমি তো ধরো। দুইজনে মিলি ধরি এক্কানা নিচে দঅ না, মুরুব্বি উগ্গা আইলে বইবো। এডে আঁর আত্তান ফাড়ি ফেলাইলে, এতিক্কুন ওয়াজ কেনগরি গইজ্জুম? সালাতুন ইয়া। এবার আইয়ুম, আবার জানাই কি হইতাম চাইলাম। তইলে তারা রিপোর্ট দিল দে, ওবা, কাবা শরীফর মুতওয়াল্লি আব্দুল মুত্তালিবর বেটা খাজা আব্দুল্লাহর লয় কি নিয়ামত এর ভিতর লুকায়িত আছে হইত ন ফাইজ্জো। কাবার ঘর ইয়ান বারবার অর কদমত ঝুকতো চার। কাবা ঝুকি গেলে আঁরার খোদা বেগ্গুন লুডি যাগই। আঁরা রিপোর্ট বছর চোক্কে দেক্কি, ধরো রিপোর্টটা লও। তইলে তারাত্তে চিন্তা গরন আছিল দে, যেবারে দেইলে কাবা ঝুকে, নিশ্চয় এর ভিতরে হনো নিয়ামত আছে, আছে না নাই? ইয়ান বুঝা ন যায়, গেইয়ে গই দে উল্টো। কি? আরো 70 জন মানুষ ঠিক গইজ্জে। উগ্গা টিম, 70 জনরে হইয়ে দে, তোরা দরকার অইলে 10 জন গরি সাত ভাগ অ। বিভিন্ন জাগায় জাগায় খবর লও। আব্দুল্লাহরে কেনে তোঁয়ারা গোফনে অক, ওফেনে অক, দুনিয়াত্তুন যুদি বিদায় গরি দিত ফারো, তইলে আঁরার খোদা ইউন আর বেইজ্জত অইতো ন, ছিতে হাতে এরে লুডি যাইতো ন। তোঁয়ারারে বউত মোটা অঙ্কর ফুরস্কার দিয়ুম, শুধু ডিউটি অইয়ে দে, আব্দুল্লাহরে দুনিয়াত্তুন বিদায় গরি দিবে। এই 70 জনে বলে রিপোর্ট লতে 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 রিপোর্ট ফাইয়ে দে, ইবা সম্ভাইজ্জা গরিয়েরে ফজরর শঅরে, আঁধারর ফরে, ইবা শিকারত যায়, ফাআরর ভিতর। সোমবারে। কি বারে? এডে ভুতরে এক্কান হেকমত আছে। আঁর নবী সোমবারে বারবার আইয়ের দে ইয়ানর দলিল ফাআ যাইবো। সুবহানাল্লাহ। গেইয়ে গই। উতারা খবরাখবর লই, এই 70 জন বেগ্গুন অস্ত্র শস্ত্র লই, এডে ফাআরর ভুতর যাইয়েরে ফাত্তরর উঅর ধরি ধরি লুকি থাইক্কে। যেত্তে ইবা শিয়রত ফোঁইছ্যে, উতারা ফাঁ গরি বেগ্গুন বাইর অই গিয়ে। বাইর অইয়েরে ঘিরি ফেলাইয়ে গোল গরি, গোল গরি ঘিরি ফেলাইয়ে। অস্ত্র শস্ত্র খুলি ফেলাইয়ে। আব্দুল্লাহ, তোঁয়ার সময় বড় বেশি নাই, কিছু হঅন তাইলে হই ফেলো, তোঁয়ারে এহন এই দুনিয়াত্তুন বিদায় গরি দিম। ওমা, কিয়া, আঁই কি দোষ গইজ্জি বা? আঁই তো নিরীহ মানুষ, হনকিয়ার ক্ষতি ন গরি। হদ্দে দোষ ন গরো? হদ্দে না। হদ্দে আঁরা দেখি দে তো তুঁই দোষ গরো। কি দোষ? হদ্দে তোঁয়ারে দেখিলে কাবা শরীফ ইয়ান ঝুঁকিয়েরে কদমত আইয়ে দে কিল্লে। তোঁয়ারে দেখিলে আঁরার খোদা বেগ্গুন ছিতে হাইতে লুডি যায় কিল্লে। ইয়ান হঅ। হদ্দে মা, ইয়ান আঁই কেনে হই? ইয়ান তোঁয়ারার খোদাত্তু ফুছার লঅ। না বলে, খোদা, আব্দুল্লাহরে দেইলে লুডি কিল্লে যঅ? ফুছার লঅ চঅ না। বেশ কথা ন হইবে। আঁরার খোদায় কথা হইতে জানে না বা। আমার তো বোকা খোদারে তো মানা হদ্দে না। হদ্দে ইন টিন ন, তোঁয়ারে টুরা গইজ্জুম দেখো। তৈয়ার অ। আমার চারিওদি ঘুরি চার দে, ইতারা চাইত্তো ন। 70 গান তলোয়ার যদি একসাথে ফরে, 70 টুরা অইবো না ন অইবো? খাজা আব্দুল্লাহ দের ন গরে, শত্রু অলর অবস্থা বুঝিত ফারিয়েরে, আঙ্গুল্লুন বলে হোয়ালর লয় বাজাই দিয়ে, হোয়ালর লয় বাজাই দিয়েরে হদ্দে, ও খোদা, ও খোদা, তুই আঁর কাছে এক্কান নূর আমানত রাইক্কোস দে। রাতি আঁই ঘরত্তুন বাইর অইলি, রাস্তাঘাট বেগ্গিন বাত্তির ফঅর ফরে দেইল্লা ফঅর অই যায়। আল্লাহ, নূর ইয়ানর ফঅর চলাফেরা গরি শান্তি ফাই। বিফদ আফদ আইলে নূর ইয়ানে আঁরে হেফাজত গরে। আল্লাহ, তুই নূরগান কি শুধু রাইতুল্লাই রাইক্কোস দে না? দিনুল্লাইয়ো যদি নূর ইয়ান আঁর হোয়ালত আছে দে অয়, আল্লাহ, এই মুহূর্তে তুই এক্কানা নূরগানরে অর্ডার দে, আইয়েরে আঁরে সাহায্য গরিবাল্লাই। খাজা আব্দুল্লাহ এ কথা হইতে ন হইতে বলে হোয়ালত্তুন এক্কান নূর চট গরি জমিনর মধ্যে ঝরি ফইজ্জে। জমিনত নূর ইয়ান ঝরি ফরি এই উদ্দি বলে for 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 গরিয়েরে, মানুষর বেলেটার ফরিধান গরিয়েরে, বরাবর 18 বছরর এক যুবক সাজি গিয়ে। বড় গরি হঅ সুবহানাল্লাহ। এবেলা আব্দুল্লাহর আতত্তুন তলোয়ারগান টানি লইয়ে, লইয়েরে ডানে বামে, ডানে বামে বউ লইয়ে দে। কাইট্টি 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 70 জন শত্রু বেগ্গুনরে জাহান্নামর ফানি হাবাইয়েরে জমিনত বিছাই ফেলাইয়ে। এবেলা তলোয়ারগান রাখিয়েরে খাজা আব্দুল্লাহর মুখোমুখি অই গিয়ে, বড় গরি হঅ সুবহানাল্লাহ। এইল্লা মুখোমুখি অইবো। তো খাজা আব্দুল্লাহ হদ্দে, হুজুর, অনর ফরিচয় ইয়ান ফাইয়ুম নি? অতর্কিত আইয়েরে অনে আঁরে যে সাহায্য গইল্লেন, আঁর জান বাঁচাই ফেলাইলেন, হুজুর, অনে হন, অনর ফরিচয় ইয়ান এক্কানা ফাইয়ুম নি? হুজুর, অনর চেহারা মোবারকখান এত সুন্দর, আল্লাহর পৃথিবীত বউত সুন্দর সুন্দর মানুষ দেইক্কি, অনর ডইল্যা সুন্দর ফুরুষ আঁই আর ন দেকি। বড় গরি হঅ সুবহানাল্লাহ। এর সুন্দরর তারিফ গরেদ্দে, ইবাও সুন্দর। ওয়া, ফ্যান ইবা বউত উঅরে অইয়ে। এডে নিচে নামো না। উগ্গা থাকো। কারণ ফ্যান ন ফাইত্তো। আলগাইত ফারিবো না? এডে এক্কান নিচে লইয়া ফেলো। এই, এলানা বাজার আবার। এলানা বাজার। ফরি যাবি না হনো? তলদি দুইয়ান ইটা দেও নি? এলা বাজার বাজার। কা দুরূদ শরীফ ফরো, সালাতুন ইয়া। হাবিব بے کبریا نور علی نور، شاہ ہر دو سما نور علی نور، صلاۃ یا۔ আর এক্কান ফাতলা মিক্কা কিছু দঅ। আইচ্ছা, এই ফানির হাক্কান খোঁয়াইয়েরে দঅ। ঠিক আছে? এই ফানির হাক্কান খোঁয়াইয়েরে দঅ। দেবে দেবে তিয়াই রই। ফানির হাক খোঁয়াইতে বলছি। হাক ইয়ান তলদি দঅ চাই। দঅ না। ই দঅ না। ইবার তলদি দঅ। ইটের উপর দিতে। হাক ইয়ান দঅ না। বই থাক, বই থাক। দঅ না। দঅ। কি সুন্দর গরি বসি দেইক্কো না এলা? হঠাৎ বুদ্ধি জোগান ন গেলে ফোয়া না? সালাতুন ইয়া। হদ্দে, হুজুর, অনর ফরিচয় এক্কানা ফাইতাম চাইর। বেমিসাল, বেনজির সুন্দর অনে। এবং অনে যেই বাহাদুর মরদ ফোয়া, আঁরে বাঁচাই ফেলাইলেন। সুবহানাল্লাহ। হুজুর, অনর ফরিচয় এক্কানা ফাইয়ুম। তখন বলে হয় দে, আব্বা, এবার গাল ভরি বাপ ডাকের, আব্বা রে, আঁই অনর হোয়ালর নূর এবং আঁই আখেরি জামানার নবী। ডঁর গরি ন হন সুবহানাল্লাহ। আঁই অনর হোয়ালর নূর এবং আঁই আখেরি জামানার নবী। সুবহানাল্লাহ। এ সোমবারে নবী আইস্যে দে জমিনত চঅ না। আইয়েরে হদ্দে বাজান, অনে আঁরে চাইলেও, অনে আঁই দুনিয়ার মইধ্যে এই সুরতে থাইক্কুম, আঁই 63 বছর থাইক্কুম দে দুনিয়াত হন সুরতে? এই সুরতে। অনে আঁরে ভালা গরি চাইলো, আঁই অনরে ভালা গরি চাইলো, আঁর লয় আঁর বাফর লয় আর দেখা অইতো ন। আঁই আমেনা খাতুনর কাছে আমানত থাইক্কুম যে, এত্তে আঁর বাফ আঁরারে ফেলাইয়েরে দুনিয়াত্তুন যাইবো গই। এডে অ রসুলে এলমে গায়েব হঅর। কিয়া? হদ্দে ইবা এত নবী। হন এত? হাদিস শরীফে হদ্দে, আঁই হইদ্দে ন। كنت نبيا وآدم بين الماء والطين. আল্লায় আদম আলাইহিস সালামরে মেডি আর ফানি দি মাখাদ্দে বডি বানাইবাল্লাই, এত আঁই নবী আছিলাম। এতল্লাই খাজা আব্দুল্লাহর হোয়ালত্তুন জমিনত আইস্যে যে, আইয়েরে 18 বছরর জোয়ান বনিয়েরে কি সুন্দর বাহাদুরি যুদ্ধ গইল্লো। বড় গরি হঅ সুবহানাল্লাহ। এতল্লাই নূর ইবা জমিনর মইধ্যে নূর হিসাবে আইবো, কিন্তু মানুষর বেলাটার ফরিধান গরি থাইবো। এতল্লাই আলা হযরত হদ্দে, لباس آدمی پہنا اور جہاں میں آدمی جانا، مزمل بن کے آئے تھے، تجلی بن کے نکلیں گے۔ صلاۃ یا۔ হদ্দে আব্বা, আঁই অনরে, ইবা এক্কানা ওই সাইড মারো। কিল্লাই এডে মেশিনে ধরেদ্দে তলে। ইক্কিনি ওই সাইড মারো। এই তো। এবেলা আঁইও ফাইর, এডেও ন ধরেদ্দে, ইক্কিনি। হতা খেয়াল গরো, কি হইতাম চাই। হদ্দে আব্বা, আঁই আজি আইয়েরে অনরে সাহায্য গইজ্জি দে ন। আঁই আগর জমানার নবী অল, যারার হোয়ালে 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 আঁই ট্রান্সফার অইয়েরে আইস্যিলাম, এই যুগত যে নবীর হোয়ালত আঁই আছিলাম, এই নবী যদি বিফদত ফইজ্জে দে অয়, আঁই ইবারেও সাহায্য গইজ্জিলাম, বড় গরি হঅ। যেন উনো, হযরত সৈয়দনা আদম আলাইহিস সালামরে আল্লাহ বেহেস্তত্তুন বাইর গরি দিল, মা হাওয়ার উদ্দু, এডে ডোঁয়ার উর গরি লই আইস্যিল। আদম আলাইহিস সালামরে রাখি দিয়ে দে শ্রীলঙ্কার ফাআরর উর। সর্বোচ্চ ফাআর যিবা শ্রীলঙ্কা, ইবারে উরাই দিয়ে। আর মাহাওয়ারে রাখি দিয়ে দে জিদ্দা সাগরর ফারত। জিদ্দা সাগরর ফারত। খেয়াল গইজ্জো ইয়া? তো হদে আদম আলাইহিস সালাম যে সমত ফাআরর উঅর হাই মারের, এক্কান ঠেং দিয়ে দে, শুধু এক্কান ঠেং, পা মোবারক। এদ্দুরুত আদম আলাইহিস সালামর কদম কেনে ফাইলো? ফাত্তর বলে গলিয়েরে বালুচরর ঢইল্যা হযরতে আদম আলাইহিস সালামর কদমর নকশা বনি গেইয়ে। বড় গরি হঅ সুবহানাল্লাহ। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, ঈদে মিলাদুন নবী, হযরতুল আল্লামা আলহাজ জনাব মাওলানা আবুল কালাম বয়ানী সাহেব। নকশা বনি গেইয়ে যে, এরইল্যা এক ঠেঙ্গর উঅর থিয়াই আছিল বলে সৈয়দনা আদম আলাইহিস সালাম বরাবর 100 বছর। বড় গরি হঅ সুবহানাল্লাহ। এই ফাআরর উঅরত্তুন আরেক্কান কদম মারিয়েরে নিচে নাইম্মিল। এতাল্লাই ফাআরর উঅর এহনো দুইয়ান কদম নাই, শুধু এক্কান কদম আছে। এই কদমমানরে চাইবাল্লাই গোডা পৃথিবীর টুরিস্ট অল আইয়ে, এইয়ান কদম ইয়ান বলে মাইপ্পে দে আল্লামা নুরুস সালাম ফারুকী সাহেবে, লাম্বা আছে দে 5.5 ফুট, ফাঁসা আছে দে 4 ফুট। কদম, কদম, কদম। এলা ইবা হদ্দুর লাম্বা আছিল হঅ তো? হাদিস শরীফে হদ্দে 60 ذراعا। আদম আলাইহিস সালাম 60 গজ লাম্বা আছিল। ক গজ? তার মানে 120 হাত। 100? এই তলে ফাউন্ডেশন বড় অইয়ে দেরি। ঘর তুলিলে মাইনষে তলদি ফাউন্ডেশন ন দে না? ইবা 5 foot by 4 foot foundation দে আদমর থিয়ানির। এই স্বামী স্ত্রীরে জুদা গরি দিয়ে দে, এদ্দুর দোনোজনে হাইন্দে দে, স্ত্রী ফলাই গইজ্জে দে স্বামীরে ফাইবাল্লাই, স্বামী ফলাই গইজ্জে দে স্ত্রীরে ফাইবাল্লাই। বিচ্ছেদর কাদা হাইনতে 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 বরাবর 350 বছর হাইন্দে। তার একদিন আদম আলাইহিস সালামে হদ্দে, খোদা, আঁই এত কাদা কান্দির দে, তুই আঁর তওবা কবুল ন গরর। আজি আঁরে শিখাইয়্যো দে, হার নামে কাঁদিলে, হার উছিলায় কাঁদিলে, তুই আঁর তওবা কবুল গরিবি আল্লাহ। তুই আঁরে আজি শিখাইয়্যো দে সোনা। বড় গরি হঅ সুবহানাল্লাহ। আল্লাত্তু বলে এদিন গম লাইগ্যে। হদ্দে জিবরিল, আজিয়া আঁই কুদরতর হইলজা ঠান্ডা অইয়্যে, আঁর আদমে হদ্দে, হার নামর উছিলায় কাঁদিলে আঁই তেঁরে ক্ষমা গইজ্জুম। এতাল্লাই তুই এবেলা যাইয়েরে ইবারে শিখাই দিয়া গই। বিসমিল্লাহির রহমানির রহিম। কোরআন শরীফর আয়াত। فتلقى آدم من ربه كلمات فتاب عليه إنه هو التواب الرحيم। আদমরে উগ্গা কলমা শিখাই দিয়ে। কালিমাতিন, তার নিচে দুই জের। হদে ইবা কুন্না কলমা? হদে যেবা স্পেশাল কলমা। দুনিয়ার মইধ্যে বউত কলমা যাইবো, বউত কলমা আইবো। ইবা যাইলে কিন্তু আর আইস্তো ন। যে লা ইলাহা ইল্লাল্লাহ, আদমু সফিউল্লাহ, লা ইলাহা ইল্লাল্লাহ, নুহু নজিউল্লাহ, লা ইলাহা ইল্লাল্লাহ, ইসমাইল জবিহুল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুসা কলিমুল্লাহ, লা ইলাহা ইল্লাল্লাহ, ইব্রাহিম খলিলুল্লাহ, লা ইলাহা ইল্লাল্লাহ, ঈসা রুহুল্লাহ। ইন বেগ্গুন কলমা ন? হদে হত কলমা আইবো, হত কলমা যাইবো। কিন্তু এন উগ্গা স্পেশাল কলমা আদমরে শিখাই দিবি দে, যেবা হনোদিন দুনিয়াত আইলে আর যাইতো ন। ইবা মত্ত সময় লাগিবো, কবরত লাগিবো। ইবা কি নাম হয়, বেহেস্তর জানালা খিড়কি লেখা থাইবো, বেহেস্তর গাছর ফাতায় ফাতায় লেখা থাইবো, বেহেস্তর হুর গেলমান অলর খোয়ালে খোয়ালে লেখা থাইবো, ইমানদারর মসজিদর মইধ্যে ইবা লেখা থাইবো। ইবা কুন্না? লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। খোদা, খোদা, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। দেখি দে লফজ মুহাম্মদর আগদি উগ্গা লফজ আল্লাহ, লফজ মুহাম্মদর ফরদি উগ্গা লফজ আল্লাহ। তই লফজ আল্লাহ দিয়েরে মুহাম্মদরে চাইরোদি ঘিরি ফেলাইয়ো। তার মানি তুঁই খোদার কুদরতর হইলজার ভিতরে জাগা দিয়ো। যেন হাব্বাতুন মানি দানা, ফলর ভিতরে বিচি আছে না নাই? বিচি ভিতরে থায় নে বাদি থায়? বিচি হড়ে থায় দে? এতল্লা আরবির মধ্যে ইবার নাম দিয়ে দে হাব্বাতুন। দানা। দানা ভিতরে থাকে দে না? হদে অ, খোদা, যেত্তে তুই ইবারে কুদরতর হইলজার ভিতরে জাগা দি ফেলাইয়ুস, পৃথিবীর হনো কেউ ইবারে আঘাত গরিত ফাইত্তো ন। সাম্মত্তুন আঘাত গইল্লে তুই খোদার কুদরতর শরীরত ফরিবো। আল্লাহ, ফিছত্তুন আঘাত গইল্লে তুই খোদার কুদরতর শরীরত ফরিবো। এতল্লা খোদারে, এই মাহবুব ইবা তোর বন্ধু, ইবার কলমা ইবা তুই হড়ে রাইক্কোস, আঁই এক্কানা চাইতাম চাইদ্দে। কলমা শিখাই দিয়ে দে বড় কথা ন, প্র্যাকটিক্যাল ইবা চাই চাইয়েরে ফইত্তাম চাইদ্দে খোদা। হদে ইবা তো আরশত আঁই সাজাই দিছি। তে আরশর মাঝে সাজাইলি, আঁই আরশত এক্কানা চাই ন ফাইজ্জুম? হয় তুই জমিনত থাইয়ে দেখিবি নে? তে হদে আঁর খোদায় যদি দেখাইতো চায়, দেখাই ন ফারে না? হদে তইলে উনিক্কা চা, আদম, আঁই তোঁয়ার চোগর জুতি খুলি দিলাম। چشم روشن کن جو خاک انبیا، تا ببینی از ابتدا تا انتہا۔ صلاۃ یا۔ দেখে দে, অদে, অদে। খোদা, তুই কলমা সাজাইয়ুস দে, যে মুহাম্মদরে তুই লুকাইয়ুস, আল্লাহ রে, ইবারে এক্কানা গরি আঁর হোয়ালত ফাঠাতি, আঁই অন্তত পক্ষে তুই আঁর তওবা কবুল গইত্তি। হদে বন্ধু, আদমে তোঁয়ারে ডাকে, এক্কানা যাইয়েরে হোয়ালর মধ্যে বইয়ো গই। যেত্তে রসুলে পাকর নূর আদমর হোয়ালত আইয়েরে বই গিয়ে গই। আল্লাহত্তে দয়া লাইগ্যে দে, লয় লয় বলে তওবা কবুল গইল্লো। লয় লয় তওবা কবুল গইল্লো। জিবরিলরে হদ্দে, জিবরিল, তুই আত যিয়ান দিয়েরে ফেলাই দিলি, আত ইন আবার অদে মেলি দে। শ্রীলঙ্কার ফারর উঅর আত এক্কান দে, আর এক্কান জিদ্দার সাগরর ফারত দে। তোরা তোরে ইতারা চিনিবো। এন হইয়েরে আতর উঅর বলে দুনুয়া উডি গিয়ে। হায়রে, এই আতত গরি আঁরা দুনিয়াত আইস্যিলাম দে, আবার আতর উঅর উডি গিয়ে। উইট্টে মত্তর দুনুয়ার আতর তাল্লুক গরি আনিয়েরে, এনে আনি, এনে বুগু বুগু মিলাই দিয়ে দে, একজনরে একজনে মিলাই দিয়ে দে, জাগা ইয়ানর নাম অইয়ে দে মকামে আরফা। ইয়ানর নাম এহন আরফাতর মাঠ অইয়ে। ইয়ানর নাম কি? খুশখবর দিয়ে, আদম, তুঁই যেবারে চিন্নো, যেবার উছিলায় তোঁয়ারা স্বামী স্ত্রীরে মিলাই দিলাম, তোঁয়ারার আঁই তওবা কবুল গইল্লাম, তোঁয়ার সন্তান যারা ইমান লইয়েরে এই মাঠত একবার আইবো, আঁইও তার সারা জিন্দেগির গুনাহ মাফ গরি দিয়ুম। ও খেয়াল গইজ্জো? তাহলে আল্লামা জামি রহমতুল্লাহ আলাইহি হদ্দে, اگر نام محمد را نیاورد شفیع آدم، نه آدم یافته توبه، نه نوح اجگر کنزینا۔ صلاۃ یا۔ হদে আদম আলাইহিস সালামর হোয়ালত যদি আঁর নবীর নূর ইয়ান বিদ্যমান ন থাইকতো, তাইলে আদমর তওবা কবুল ন অইতো। 4500 ফুট ফানি উইট্টিল দে, জমিনর তলা ফাড়িয়েরে, বেগ্গিন গরম ফানি, উঅরত্তুনও ফানি, দুনিয়ার ফার বরাবর, ফার বেগ্গুন ডুফি গেইল গই। শুধু মিশরর ন, আঁই এবার ওমানত গেইয়ি দে, এই এন্ডে উগ্গো বুড়ি ওই ওয়াদা গইজ্জিল দে নূহ আলাইহিস সালামর লয়, তুয়ান আইলে ডাকি লইতো, ডাকি ন লয় দে, ফরদি যাই চাই দে বুড়ি অদে অদে। এই বুড়ির ঘর ইয়ানত গেই আঁই জিয়ারত গরাই, ইয়ান দি। ইয়ান রুইর মইধ্যে, ওমানর মইধ্যে রুই, যেডে কেন্দ্রীয় গাউসিয়া কমিটির অফিস। তই এই আরব আমিরাত ইন বেগ্গিন ডুবাই ফেলাইল দে। সমস্ত আরব রাইজ্য বেগ্গিন ডুবাই ফেলাইল দে ফানি। এমন ফানি। 4500 ফুট। হযরতে নূহ আলাইহিস সালাম এক্কান ডিঙ্গি নৌকা বানাইয়্যিল দে, জাহাজ বানাইয়্যিল দে। ইয়ান নৌকার ডইল্যা, আঁরার দেশর নৌকার ডইল্যা। ইয়ানর মইধ্যে যারা যারা লইয়েরে উইট্যিল, এই গরম গরম ফানির ঢেউ আইস্যিল দে, এক ফোঁডা ফানি গাত ন ফরে, এবং ফার বরাবর ঢেউ আইস্যে দে, ডিঙ্গি নৌকানরে ডুবাই ন দে। আশ্চর্যর বিষয় অইল দে, এতাক্কান ফানির ভিতর কেনে নূহ আলাইহিস সালাম ডিঙ্গি নৌকা লইয়েরে বাঁচি গেল গই। কিতাবত লেখের দে, এই সময় নূহ আলাইহিস সালামর হোয়ালত আঁরার নুরুন নবীর নূর ইয়ান বিদ্যমান। এতাল্লাই আল্লামা জামি হদ্দে, اگر نام محمد را نیاورد شفیع آدم، نه آدم یافته توبه، نه نوح اجگر که نجیناه. صلاة يا. সৈয়দনা ইব্রাহিম খলিল আলাইহিস সালামরে আত বাঁধি ফেলাইয়্যে, ঠেং বাঁধি ফেলাইয়্যে, মরি মরিয়েরে বাঁধি ভাতর মোচার ডইল্যা দলা মোচা গরিয়েরে সিরি গাছর দক্কুরুত তুলি ফেলাইয়্যে। ইক্কা 1 মাইল, ইক্কা 1 মাইল আগুনর কুণ্ডুল জ্বালাইয়্যে। সিরি গাছর দক্কুরুর লছিরে ঘুরাইতে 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 লছি টাইট অইলে ফসাত গরি হাডি দিলে, সা গরি যাইয়েরে আগুনর মাঝখানে ফরিলে, ইব্রাহিম খলিল ফুরিয়েরে ছাই যাইবো গই। এই খিয়ালে তারা এত বড় শাস্তির ব্যবস্থা গইজ্যিল। বড় গরি হন, নাউজুবিল্লাহ। বরাবর তুলি ফেলাইয়্যে, দক্কু গুরর, লছি হাডি দিলে, এহন কি অই যাইবো? ফুরি যাইবো। তই সৈয়দনা জিবরিল আমিন আইয়েরে হদ্দে, হুজুর, আঁর নাম জিবরিল, আঁই অনর খেদমতত আইস্যি দে। কি? অনে আঁরে এক্কানা অর্ডার দঅ। আঁই এই আগুনর কুণ্ডুলরে সোয়ার উগ্গো মাইজ্জুম দে, এক্কো সোয়ারে 1 মাইল, এক বিশিষ্ট বর্গ মাইল আগুন নিভিবো, নিভিবো, চুলোয় চুলোয় আছে দে ইনি নিভিবো, টুন্ডুলে টুন্ডুলে আছে দে ইনি নিভিবো, চেরাগে চেরাগে আছে দে ইনি নিভিবো। আল্লার পৃথিবীত্তুন আগুনরে কিছুক্ষণর লাই আঁই এক্কো সোয়ারে বিদায় গরি দিয়ুম দে। আঁর হুজুরত্তে আগুনর হনো ফোড়া জান ফইত্তো ন। হুজুর, আঁরে এক্কিনি অর্ডার গরন না, আঁই আইস্যি দে অনর হাছে খেদমতর লাই। বড় গরি হঅ সুবহানাল্লাহ। তই সৈয়দনা ইব্রাহিম খলিলে হদ্দে, ও জিবরিল, তুই আইস্যস ভালা অইয়্যে, এক্কিনি এক্কিনি দিয়ো, এতাই আইস্যস ভালা অইয়্যে। তুই অইয়স দে ফেরেস্তা, আঁই অইলাম দে নবী। নবী অইয়েরে ফেরেস্তাত্তুন সাহাইয্য লইলে নবুয়তর ফোস্টর কলঙ্ক অইবো, কলঙ্ক অইবো। তুই আঁরে হনো সাহাইয্য ন গরিস। আইস্যস যেস্তে ন যাইস গই। তুই চাই থাক, শুধু আঁরে তারা আগুনত ফালক। তই আগুনর হন অবস্থা অয়, ও জিবরিল, তুই এক্কিনি দেখিবি। বড় গরি হঅ সুবহানাল্লাহ। জিবরিল আমিন বলে আর ন যায়, আগুনর ঢাকে থিয়াই রইয়্যে। ইতারা লছি হাডি দিয়ে, সা গরি মাঝখানে যাইয়েরে ফরেদ্দে, এত আত বাঁধা, ঠেং বাঁধা। যেই মুহূর্তে আগুনর মাঝে থিয়াই গেইয়্যে, আতর বানও নাই, ঠেঙর বানও নাই, শরীলর বানও, হনে খুলি দিয়্যে? থিয়াই উফ উফ ন গরের। থিয়াই আগুন দ দ দ জ্বলের। তা আল্লায় হদ্দে, আগুন, তুই আঁর নবীরে এহন তোর মাঝে ফেলাই দিবো। তুই আজিয়া জ্বলনত থাকিবি, কিন্তু তেজ্জান ঠান্ডা গরি রাখিবি। বিসমিল্লাহির রহমানির রহিম। قلنا يا نار كوني بردا وسلاما على إبراهيم. সুবহানাল্লাহ কইবে? ইবা কোরআন শরীফর আয়াত না নয়? আয়াতর বুড়ো বুড়ি মাইয়াফোয়ালে আয়াত মুখস্থ গরি রাইকতো। কিয়া? ডাক্তর বৈদ্য ন আছিল। কিয়া হঠাৎ ফোড়া গেলে, আর তিনবার ধরে ফরিয়েরে জারি দিলে ঠোঁয়ান উডে। এত্তেরার মাইয়াফোয়ালর জবানও এত পবিত্র আছিল। আইজকাইল্যার মুলুইর জুবানত্তুন মাইয়াফোয়ার জুবান বউত ভালা আছিল। আইজকাইল্যার মুলুই ফুঁ দিলে হাম ন। কে হাছারে মিছা হয়, মিছারে হাছা হয়, মাইনষরে ফাম ফট্টি দে, মুলুইর জুবানত বরকত হত্তুন থাইবো? ছেইস্তি আনা, ছেইস্তি আনা, ও তো ফাম দিয়া ন থায়। এবারে নেতে নেতে আরশত লই যাগই মুলুই। সালাতুন ইয়া। এত্তর মাইয়াফোয়ার জুবানত বউত বরকত। ইয়েন এতিন গুনা গরিবার টাইম ন ফায়, এতিন স্টার জলসা ফেস্টার জলসা ন চায়, সুযোগ ফাইলে খানিক্ষণ কোরআন শরীফ ফইজ্জে দে, ঠিক না বেঠিক? হে আগুন, আল্লাহ হদ্দে, হে আগুন, يا نار كوني بردا। তুই ঠান্ডা অই যা গই আগুন, ঠান্ডা অই থাক। জ্বলনত থাক, জনগণে দেহক, কিন্তু তেজ ইয়ান ঠান্ডা গরি ফেলা। কিল্লা হইতার না, তোরে আদব শিখাই দিদ্দে। আজি আঁর নুরুন্নবীর খোয়ালত, ইব্রাহিম খলিলর খোয়ালত, আখেরি জমানার নবীর নূর ইয়ান বিদ্যমান আছে। যদি নূরুল্লাহ বেয়াদবি গরস আগুনলে, কিয়ামত পর্যন্তল্লাই তোরে দুনিয়াত্তুন বিদায় গরি দিম দে। কারণ তুই জানস নি, আগুনর তেজত্তুন নূরর তেজ বেশি। ইয়ান রাগি গেলে, নূর ইয়ান রাগি গেলে তোর অবস্থা ভয়াবহ অইবো। এতাল্লাই তুই ঠান্ডা অই যা। বারদাও, বারদুন মানে ঠান্ডা। বারদুন মানে ঠান্ডা অই যা তুই। ঠান্ডা অই যা। ইব্রাহিম খলিল আলাইহিস সালাম বলে, আঁডি, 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 স্বাভাবিকভাবে বাইরে আইস্যি। জিবরিল আমিনে সৌদির অই দেক্কানা বেড়াই দিতো। বাক গরি যেত্তে বেড়াই দিয়্যে, চাইদ্দে মা, ইব্রাহিম খলিল আলাইহিস সালামর শরীল ইয়ান বরফর ডইল্যা ঠান্ডা অই গিয়ে। হুজুর, অউনর মাজত্তুন আইলে লুঙ্গি ফুরি যাগই, কেশ ফুরি যাগই, চামড়া ফুরি যাগই, শরীল গরম অই যাগই। অনত্তু হনো হাইদ্দে এক্কান কেশও ফোরা ন গেল, অনর শরীল এনে ঠান্ডা। এডে হেকমত কি বুঝিত কেনে ফাইল্যে? বড় গরি হঅ। এই জিবরিল, আল্লায় আগুনরে আদব শিক্ষা দিয়ে এবং আঁর হোয়ালত বই রইয়ে দে ইবা আখেরি জমানার নবী। সুতরাং আগুনত্তে ক্ষমতা নাই দে আঁর নবীর নূররে ছেক লাগাই দিবাল্লাই। তাইলে শায়েরে হদ্দে ফন্দনামা, কিতাবর নাম ফন্দনামা। আঁরা ফইজ্জি না ফন্দনামা? অনে হডে ফরো? জামিয়াত ফন্দনামা নাই দি? অনে হন ক্লাস? ফাজে। এত্তে ইন নিচির মিক্কা আছিল। ফন্দনামা, করিমিয়া, আনি, তারফরে গুলিস্তান, বোস্তা, মসনবী শরীফ। ইন ক্লাসে ক্লাসে আছিল। আইজকাল ফার্সি গিয়ে গই, উর্দু গিয়ে গই। মাদ্রাসা গুরা ক্লাস গিয়ে গই। মাদ্রাসা ফত্তে ফুছাইলে অবস্থা তুই হন ক্লাসত? অদে ক্লাস 10। তো ইস্কুলে ফত্তে ফুছাইলে তুই হন ক্লাস? ক্লাস 10। তো ইস্কুল আর মাদ্রাসা বেশ কম আছে না? এত্তে ক্লাস মাদ্রাসার ফোয়া কই দে, আঁই সিয়াস দোম, আঁই ইয়াস দোম, আঁই দহুম, আঁই নহুম, হাস্তুম, হাফতুম, শশুম, পঞ্জুম, চাহারুম, সিয়ুম, দুয়ুম, উলা, এত্তে নাম এডিল্লা আছিল। আরে, এ মাদ্রাসা ফোয়া হদ্দে ইস্কুলে ফোয়ার কথাই। তাইলে সরকার ভবিষ্যৎ একমুখী গরি ফেলিবো। এডে এলম চর্চা যাইবো গই দে, হইবো দে এদুন বেতন দি লাভ কি? একমুখী গরি ফেলো। ইয়া গুরা মাদ্রাসার মাঝে দুই তিন সাবজেক্ট আছে দে আরবি। আর 10-12 গলাই দি দিবা এখুন বাংলা, ইংরেজি, অঙ্ক, ভূগোল। কেনগরি মুলই উডিবো, চিন্তা গরি খুললো ভাই। এই চট্টগ্রাম জামে আহমদিয়া সুন্নিয়া যদি ন থাইকতো, আইজ গুরা বাংলাদেশত্তুন এলমর চর্চা যাইতো গই। আইজ ফইয্যন্ত এলম আছে দে জামিয়াত, বড় গরি হঅ সুবহানাল্লাহ। কিল্লে? এনে আঁর তৈয়ব শাহ হুজুরে দোয়া গইজ্জে, আঁর সাইন্সির গুড়ে দোয়া গইজ্জে। 1954 ইংরেজিত যেত্তে জামিয়ার ভিত্তি দের, এডিল্লা গরি। ইন্দি শেরে বাংলা হুজুরে ধইজ্জে, ইন্দি আল্লামা সৈয়দ আহমদ শাহ সিরিকোটি হুজুরে ধরিয়ে রাইক্কে। ভিত্তি দিয়ে দে। তো এই সময় সৈয়দ আহমদ শাহ সিরিকোটি রহমতুল্লাহ আলাইহি হদ্দে, শেরে বাংলা সাব, অনে অ ভাই আশেকে রসুল মানুষ, অনে দোয়া গইল্লে কিন্তু কবুল অইবো। জামিয়ার ভিত্তি দিদ্দি, ইয়ানল্লাই আঁই দোয়া গইজ্জি, অনে এক্কানা দোয়া গরো। তই শেরে বাংলা হুজুরে দোয়া গইজ্জে দে, আইজো দেওয়ানে আজিজ আছে। কি হইয়্যে দে? জামিয়ায়ে আহমদিয়া সুন্নিয়া নামশ বেদাম, ইয়া এলাহি জিন্দা দারশ তা বকায়ে আসমান। আল্লাহ রে, টুনিসার আসমান যেতদিন রাখিবি, এতদিন জামিয়ারেও জিন্দা রাখিবি, বড় গরি হঅ সুবহানাল্লাহ। از برای اهل سنت مدرسہ کردہ بنا، بہر استحصال وہابی گشتہ تیرِ بے خطا۔ হদে এই মাদ্রাসা ইয়ানর ভিত্তি দিয়া গেইয়্যে দে, কিয়ামত ফইজ্জন্ত সুন্নিয়তর ফক্কে কথাবার্তা হইবাল্লাই। ইয়ানত্তুন তুঁই 4 দিন্যা জায়েজ ফাইবা, চাল্লিশা জায়েজ ফাইবা, ছায়ালুড়ি দন জায়েজ ফাইবা, ছমাসি নমাসি ফাতিয়া জায়েজ ফাইবা, ওরস ফাতিয়া জায়েজ ফাইবা, মিলাদ কিয়াম জায়েজ ফাইবা। আল্লাহু রব্বি মুহাম্মদ নবী হন জায়েজ, মানুষ কেন আছিল ভালা আছিল হন জায়েজ, বিসমিল্লাহ ওয়া আলা মিল্লাতি রাসূলিল্লাহ হন জায়েজ, মেডি জাফাই দিয়েরে তলকিন গরন জায়েজ, 4 দিন ভর 40 দিন ভর কোরআন শরীফ ফরন, কবরর ফারত জায়েজ। ইন বেগ্গিন হইবাল্লাই জামিয়ার ভিত্তি অইয়্যে দে, বড় গরি হঅ সুবহানাল্লাহ। এই জামিয়া ন অইলে এলম এব্বারে আরো বউত আগে উডি যাইতো গই। আইজো জামিয়ার ফলে বেশি কিতাব ফরে, বেশি কিতাব ফরে। আঁরা ফরাই দে এডে দশম শ্রেণীর ফোয়াত্তে ফুছার লইদ্দে, জলাসনা ইবা হন সিগা? আরাম যদি হইতে হইতে। তো হত নাহু সরফ ফরাইলাম, ইন ন ফরাই। এন গরি আলেম উডি যার গই। এই দুখ কিয়া? ভালা ভালা আলেম অল গেলি গই, এলমও যাইবো গই। জাহেলে মুরাক্কব অইবো। জাহেলে মুরাক্কব বুঝো নি? 4 আনা দিলে মুলই 8 দিবো, 12 আনা দিলে এডি কেরি সালাতুন ইয়া। আইয়ো মুরব্বি, কি হইতাম চাইলাম, হযরতে সৈয়দনা ইব্রাহিম খলিলে হদ্দে, آہ کے لطفِ، ইবা ফন্দা না মারসিয়া। آہ کے لطفِ خویش را اظہار کند، با خلیلش نعره را گلزار کند۔ সালাতুন ইয়া। হদে ইব্রাহিম খলিল ফোরা কিল্লা ন গেল? ইবার হোয়ালর মইধ্যে রসুলে পাকর নূর ইয়ান আমানত আছিল। যেত্তে হযরতে সৈয়দনা ইসমাইল আলাইহিস সালামরে কুরবানি দিবাল্লাই লই গেল গই ইব্রাহিম খলিলে, আত বাঁধি ফেলাইয়্যে, ঠেং বাঁধি ফেলাইয়্যে। ইব্রাহিম খলিলর চোখ বাঁধি ফেলাইয়্যে, ফুতরে শোয়াইয়েরে যেত্তে উদ্দি ছুরি চলার, ছুরি ফুঁসাইতে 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 লোমে লোমে ঘাম আই গিয়ে গই। আইজ ফইজ্জন্ত ফসাদ গরি হাডা গিয়ে দে এডিল্লা হনো খবর নাই। আরশর ফেরেশতা অল বেগ্গুনে আল্লাহর হাছে হাঁদের দে। আল্লাহু আকবার, আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। আল্লাহ রে, তুই মহান, তুই মহান, তুই বড়। আল্লাহ, তোত্তে কি দরকার ফইজ্জিল দে? 80 বছইজ্জা বুড়া মানুষ, 8 বছইজ্জা ফোয়ারে জ্বরে দের দে। আল্লাহ, আঁরা ফেরেশতা অলর চোগে বরদাস্ত গরি ন ফারির দে। আল্লাহ, তুই হনো এক্কান বিকল্প ব্যবস্থা গরি দেছ না রে। আল্লাহ, তোত্তে কিল্লা প্রয়োজন অইয়্যে দে? বুড়া মানুষ, 80 বছইজ্জা বুড়া মাইনষে, 7 বছইজ্জা ফোয়া জ্বরে দের দে। আল্লাহ, তুই এক্কেনে বাঁচাই ফেলাছ না, এক্কেনে বাঁচাই ফেলাছ না। বড় গরি হঅ, সুবহানাল্লাহ। এনে ফসাদ গরি হাডা গিয়ে দে এইল্লা খবর অইয়্যে। খবর অইয়্যে, ছুরি বলে এনে মেলা মাইজ্জে। চোখ খুলি চাদ্দে, দুব্বা উগ্গা জবর অইয়্যে, ছুরি ইয়ানর ধারে ফাত্তর এক্কান দুই টুকরো অই গিয়ে। ইসমাইল আলাইহিস সালাম বলে নিরুদ্ধার অইয়েরে থিয়াই রইয়্যে। অ ফুত, তুঁই কোরবানি ন অ, আঁই তো তোঁয়ারে কোরবানি গরিবাল্লা আইস্যিলাম। আইয়ো ফুত, আইয়ো, আঁত্তে গত আইজো গরম আছে ফুত। ও ফুত, তোঁয়ারে জবো গরি দিলে, কোরবানি দিলে আল্লাহ রাজি অইবো হইয়্যে দে। এতাল্লাই তোঁয়ারে কোরবান গইত্তাম আনি দে। তহন আব্বা, অনর কোরবানি যদি আল্লায় কবুল ন গরে, ছুরির তলে ফোয়ার বদলে দুম্বা হত্তুন আইলে ইয়ান হঅ। নিশ্চয় আল্লায় কবুল গইজ্জে না ন গরে? ইন আঁই বুঝতাম না, ইয়া ফুত। আঁই তোঁয়ারে কোরবান গইত্তাম আইস্যি দে, আইয়ো না। হদ্দে আব্বারে, 1000 ইব্রাহিম খলিল বনিয়েরে, 1000 গান তলোয়ার লইয়েরে, কিয়ামত ফইজ্জন্ত আঁর গলার উদ্দি ছুরি চালাইলে চাম হাডা যাইবো দে দূরর হতা, এক্কান লোম উদ্দা হাডা যাইতো ন। কিয়া ফুত? হদ্দে কিয়ার দলিল ইয়ান অনত্তে নাই? কিয়ার দলিল ইয়ান তো অনত্তে আছে। হদ্দে এত বড় আগুনর কুণ্ডুলত অনরে ফেলাই দিয়ে দে, অনর এক্কান কেশ উদ্দা ফোরা কিল্লা ন যায় হঅ তো। হদ্দে ফুত, আঁর হোয়ালর মাঝে নুরুন নবীর নূর আছিল দে, এতল্লাই ফোরা ন যায় দে। হদ্দে আব্বা, এহন নূর ইয়ান অনত্তে নাই, এহন নূর ইয়ান আঁই ইসমাইলর হোয়ালত বসবাস গরের। সুতরাং ছুরিয়ে হাম দিতো ন, বড় গরি হঅ সুবহানাল্লাহ। ছুরিয়ে হাম দিতো ন। তইলে নবী যুগে যুগে, যুগে যুগে যে সমস্ত নবী অলর হোয়ালত আছিল, ইনল্লাই রহমত বইন্যে না ন বনে? এই ফন্নাইন হনোদিন এডিল্লে গরি, অনরা খাস গরি হঅ চাই, ইন যেট্টা ওয়াবি মুলুই আছে, ইন হনোদিন হইবো না ইয়া? শুধু কি হইবো? নামাজ ফরো, রোজা রাখো, পয়সা গরি ঢিলা কুলুপ গরো। এন মিলাদুন নবীর মাস, এন নুরুন নবীর প্রশংসা গরিবো না? তো অনরা মিয়া জুয়াঁ হঅ, মিয়া জুয়াঁ হঅ। মানে, কেল্লা আত্মীয়তা গরো, কেল্লা বিয়ালা গরো, ঘরে ঘরে আনিয়েরে বীজ গরি ফেলো, ওয়াবির বীজ। গরো গই। মানে বুঝিবা দে মওতর বিছানত। ফালা তাকউদ বা'দা যিকরা মাআল কওমিজ জালিমিন। জালেম অলর শ্রেণীত ফইল্লে ওঠক বৈঠক ফইজ্জন্ত ন গইত্তো হদ্দে কোরআন শরীফে। বড় গরি হঅ সুবহানাল্লাহ। জালেম হারে হইয়্যে দে? জালেম হদ্দে যেবাত্তে গোঁড়া আছে, ফরি আছে, দাড়ি আছে, টুপি আছে, জুব্বা আছে, এডিল্লা উগ্গা নাম অইয়্যে দে আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল। মদিনা শরীফত বড় আলেম সাজিয়েরে মুনাফিকি গইত্তো দে, ইবার নাম আছিল দে আব্দুল্লাহ ইবনে উবাই ইবনে। ওহুদর মাঠত আঁর রসুলে 1000 সৈন্য লইয়েরে যাদ্দে, 3000 লই যুদ্ধ গইত্তো। মাঝদি তে 300 লইয়েরে যুদ্ধ অই গিয়ে। হশত লইয়েরে? তে ইয়ান নবীরে হষ্ট দিয়ে না ন দে? নবীরে হষ্ট দিয়ে। জাগায় জাগায় উদ্দি আলেম ফরিচয় দে, ভিতরে ভিতরে হদ্দে মিলাদুন নবীর তবরুক শুয়রর গোস্ত। নিজেরে নিজে উদ্দি আলেম ফরিচয় দে। মিলাদ কি আমারে ফাখানা হর? হ্যাঁ? এডিল্লা মুনাফিকি গইত্তো দে, গোঁড়াওয়ালা, জুব্বাওয়ালার ভিতরে উগ্গুয়ার নাম আছিল দে আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল। জিন্দেগি ভর বেয়াদবি গইজ্জে আঁর নবীর শানত, গোস্তাখি গইজ্জে। হঠাৎ গরি বলে বা একদিন মরি গিয়ে গই। একদিন কি অইয়্যে? মরি গিয়ে। ইবার ফোয়া বেগ্গুন বলে বা সাহাবা। ইবার ফোয়া বেগ্গুন নবীর। দেখো নি, ইখরিজুল হাইয়্যা মিনাল মাইয়্যিতি ওয়া ইখরিজুল মাইয়্যিতা মিনাল হাই। আল্লায় মরাত্তুন জেতা বাইর গইজ্জে দে, কেনে নে? সাহাবায়ে নবীর দরবারত আইস্যে। আর হদ্দে, ইয়া রাসূলুল্লাহ, আঁর বাপ মস্ত মুনাফেক। পৃথিবীর বিখ্যাত মুনাফেক ইবা আঁর বাপ। আঁর বাপ জাগাত জাহান্নামর নিম্নস্থলে। খোদার কোরআনে হদ্দে কিয়া, ইন্নাল মুনাফিকিনা ফিদ দারকিল আসফালি মিনান নার। মুনাফেকর দরজা অইয়্যে দে জাহান্নামর নিম্নস্থলে। তা আঁর বাফল্লাই জাহান্নাম অবধারিত। বেহেস্তর চেহারা হনোদিন আঁর বাফে দেইখতো ন। কিন্তু রাসূল, এক্কান আশা গইজ্জি দে, আঁর বাফে বেহেস্তত যাইবাল্লাই এক্কান রাস্তা আছে। হদ্দে ইয়ান কি? হদ্দে ইয়ান অইলদে আঁর নবী যদি আঁর বাফরে মাফ গরি দে এবং আঁর বাফর জানাজা আঁর নবী ফরাই দে, আজিয়াত্তুন আবার আঁর বাফ ইবা বেহেস্তি। বড় গরি হঅ সুবহানাল্লাহ। আরজু গরি আইস্যি দে এক্কানা যাইবেন নি? নবীয়ে যাবি টাবি ওয়াদা ন গরের। ন মাতি থাইক্কি, এনে ভিতরে ভিতরে হঅর চঅর ফিন্দের। হডে যাইবাল্লাই? জানাজা। হডে যাইবাল্লাই? ঘরত্তুন বাইর অইয়েরে 10-12 হাই দিয়ে। হযরত ওমর গুজরি হাঁদি উইট্টে। ও আল্লাহ, আল্লাহ রে, তোঁয়ার নবী তো বেয়াগ্গিন জানে, তুঁইও বেয়াগ্গিন জানো। এই আব্দুল্লাহ ইবনে উবাই ইবনে সুলুলে হতক্কিন বেয়াদবি গইজ্জে, হতক্কিন আঁর নবীর বন্যায় গইজ্জে, হতক্কিন আঁর নবীরে হষ্ট দিয়ে, আঁর নবী বেয়াগ্গিন জানে, তারফরও জানাজা ফরিবাল্লাই কেন বাইর অইয়্যে আল্লাহ। ও খোদা, আঁর মনরে বুজদিল ন ফারিদ্দে, আজিয়া নবী যদি মোনাফেকর জানাজা ফরি ফেলাইয়ে দে অয়, কিয়ামত ফইয্যন্ত আঁরাত্তু নবীর দুশমনর জানাজা ফরন ফরিবো। আল্লাহ, তুই এক্কান হনো ব্যবস্থা গইজ্জো না। হযরত ওমর হাঁদনর দেরি নাই। লামকানর খোদায় ডাক দি হঅদ্দে, জিবরিল রে, এহন আঁর বন্ধুর সামনে যাইয়েরে থিয়া গই, থিয়াইয়েরে কি হবি জানস? বিসমিল্লাহির রহমানির রহিম। ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম মাতা আবাদা। বন্ধুরে, বন্ধুরে, এই মোনাফেক তো দূরর হতা। ইতার ডইল্যা মোনাফেক জবিনত যতদিন আইবো, হনকিয়র জানাজা ন ফইজ্জো বন্ধুরে। এবং ইতারা হামিশাল্লাই মরি গেইয়্যে, হামিশাল্লাই মরি গেইয়্যে। জানাজার ফর্ব তো গেইয়্যে। বন্ধু, অনে মোনাফেকর কবরত একবার ন থিয়াইয়ো। আঁর বন্ধু যদি মোনাফেকর কবরত থিয়াই যায় জিয়ারত গরিবাল্লাই, আঁত্তে কবরর ভুতর মোনাফেকরে মাফ গরি দঅন ফরিবো, মাফ গরি দঅন ফরিবো আঁর বন্ধুর হারনে। এতল্লাই হইদ্দে বন্ধুরে, ওয়ালা তাকুম আলা কবরিহি। অমুক বন্ধু কবর জিয়ারত ফইয্যন্ত ন গরিবা। ওয়াবি মানি দুশমনে রসুল, মুনাফেক, মিলাদুন নবীর মাসত ফইয্যন্ত নবীর বিরোধিতা গরেদ্দে। এইউন বেগ্গুন মুনাফেক, এই মুনাফেকর জানাজা ন ফইজ্জো রে বন্ধু, কবর জিয়ারত ন গইজ্জো। কোরআন শরীফ 10 ফারাত, ভাই অলরে চাইতে হঅ, আঁই আল্লার কোরআনত্তুন দলিল দিদ্দে। ইন হইলে হইলে ইবে গাইল দে দে, অবু, ইবে গাইল দে। আরে মানা গরো তো গেছ। গাইল দে, ইবে গাইল দে। আঁই কারে খাঙ্কির ফোয়া ডাকি নডো। গাইল হঅ দে তো খাঙ্কির ফোয়া ডাকি না। আঁই দেখাই দি দিয়া না। খোদার কোরআন হাদিস দি। এরাম তালি আইয়েরে আরো প্রশ্ন গরিবি দিয়া না। গাইল দি বুলি খোঁজ কর। সালাতুন ইয়া মুনাফেকর জানাজা ফরন জায়েজ আছে না? কবর জিয়ারত গরন? মুনাফেক মরিলে ইন্না লিল্লাহ হন? মুনাফেকর মেজানত যন? মুনাফেকর মাইয়াফোয়া ঘর দুয়ারে বিয়া গরি আনন? মুনাফেকর মাইয়াফোয়া বিয়া দন? ইদ্দে ফিতরা দন জায়েজ আছে না? কুরবানির চামড়া দন জায়েজ আছে? পতাকাতে সালাম দন জায়েজ আছে? ওয়াবি ডাক দো ফারাইলে অইবো না? মনে হইলে বলে, আঁরা কি আর বেহেস্ত নিবার কন্ট্রাক্টরি লই ন আই। 28 টুয়া, 28 টুয়া কম গেলেও গুনা গরি ফইত্তো না। হক কথা যিয়ান ইয়ান হইতাম আইস্যি দি। আজিয়া গোয়ালা ফইয্যন্ত আল্লার মাহবুবর এই জুলুস দেখিয়েরে খুশি। ওয়াবি অলে হদ্দে দুর্গা পুজো, রথযাত্রা। তা তোঁয়ারাল্লাই তারা ভালা। বেগ্গুনল্লা মিয়া জুয়াই ন হাইয়ো, মত্তর সময় গালদি কলমা আইস্তো ন, দলা দলা গু বারিবো, দলা দলা গু বারিবো। এক সপ্তাহ আগে বেহোশ অই যাইবো গই, এক সপ্তাহ আগে বেহোশ অই যাইবো গই। কলমা গালদি আইস্তো ন, বড় গরি হঅ, নাউজুবিল্লাহ। ইবা আঁরার জেহাদি সাব আইদ্দে না? মাশাআল্লাহ, মাশাআল্লাহ, আলহামদুলিল্লাহ। এক্কা দরুদ শরীফ ফরো, সালাতুন ইয়া। এই, এই, ইন্দি বই না। ইন্দি বই। ইন বেগ্গিন খোদার কোরআন। বাছি বুঝি চলো গই। আল্লার জবিনত মুলুই বউত আছিল। কিন্তু ইমাম শেরে বাংলা সাব, শেরে বাংলা আছিল দে, আজিয়া গোডা দুনিয়া ইবা খালিয়া, ইবারে দেখের দেখের ফাঁ লাগের না। এডে ফইট্টে মাদ্রাসা এক্কান ন আছে, জমির ইয়ে। এডে ইমাম শেরে বাংলা ওয়াজ গইত্তো যাইবো। ওয়াবি অল বেগ্গুনর ফেট কোঁরি শুরু অইয়্যে। আইয়েরে মুরব্বি ধইজ্জে দে শফির রহমান হাশেমি সাব, যেবার মাজার অইয়ে এহন ফৌজদারহাট। এ শফির রহমান হাশেমি সাব দারুল উলুমর বড় মুহাদ্দিস আছিল, এই যুগর বাছা আলেম এবং জামে মসজিদর খতিব আছিল আন্দরকিল্লা। তে ওয়াবি বেগ্গুন যাইয়েরে ইবারে ধইজ্জে দে, ইবারে ধইজ্জে দে, হুজুর, এই অনে এক্কেনি এই শেরে বাংলা স্যাররে হইবা নি, আজি এক্কান এক্কে এক্কে ন হইবেল্লাই, উদ্দা নোয়াজর ফজিলত বয়ান গরিবেল্লাই। হুজুর, আঁরা বেগ্গুন শেরে বাংলা স্যারর ওয়াইজত যাইয়ুম। চিন্তা গরন নি? তার মানে আকিদার কথা ন হইবেল্লাই, নোয়াজর কথা হইবেল্লাই। ইবা কেনে কেনে দেখা অইয়্যে। হদে বাজি এহন হতা হইলে রাইবে নি ওয়া? হদে কি? হদে আজি অনর দাওয়াত হডে? হদে ফইট্টে মাদ্রাসাল্লা বাজাইয়্যে। হদে কিনি আজি নোয়াজর হতা হইবেন নি? ওয়াবি বেক্কুন অনর মাহফিলত যাইবো। এক্কানা আজি গিয়ার হতা ন হইয়ো। আকিদার হতা ন হইয়ো। হদে আইচ্ছা, অনে বুড়া মানুষ, হইয়ো যেত্তে হর হতা। আঁই ইয়ান রাইক্কুম দে। তে ইমাম শেরে বাংলা সাব যাইয়েরে বলে, এনে ওয়াজ শুরু গইত্তে, ইন্নাস সালাতা তানহা আনিল ফাহশাই ওয়াল মুনকার। নামাজর তারিফ শুরু গইল্লো। নামাজর ফজিলত বয়ান গইত্তে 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 ওয়াবি অল উদ্দা আইস্যে দে এক চকুর ফথ। আইস্যে দে। হুজুর তো বউত বড় আলেম, খিজিরি এলমর মালিক। হদে বা, আঁর নুর নবীরে দেখি, চাই এক্কেনা বেগ্গুনে থিয়াইয়েরে ইয়া নবী হঅ। এদিন আর মারহাবা ইয়া ন ফরে কিয়া? মারহাবা ইয়া ফইল্লে ইতারা বুঝিত ফারিবো দে কিয়াম গরিবো, উড়িয়েরে বেগ্গুন ধাইবো। হদে ইয়া নবী হঅ, ইয়া নবী হইবেল্লা বেগ্গুন থিয়াইয়্যে, ওয়াবি অল থিয়াইয়্যে, থিয়াইয়েরে আঁডের, আঁটতে আঁটতে যারগই, মিলাদ কিয়াম ন গরে। যাতে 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 মাঠ খাইল্যা গরি ফেলাইয়্যে। উদ্দা হউগ্গা সুন্নি যারা আছে, ইতারা আছে দে, ইতারা গেইয়্যে গই। তইলে 2 ঘন্টা নোয়াজর ওয়াজ শুনি, এক্কেনে নবীরে সালাম দিতে থিয়াইয়্যর, গেইয়্যে গই না ন গেইয়্যে গই? ইন মুনাফেক ন? আইচ্ছা, হুজুরে মুনাজাত গরি ঘরত গেলি, তাহাজ্জুদর নামাজ ফরি এক্কানা শুইয়্যি। চাইদে বলে আল্লার মাহবুব রসুল ঘর ইয়ানর মাঝে তশরিফ আইন্যে দে, আতত উগ্গা বেত লই আইস্যে বলে নবী। আইয়েরে আমাতত ফাঁত, ফাঁত, ফাঁত তিন্নো বারি দিয়ে দে ইমাম শেরে বাংলারে, ইন রক্ত জমি গিয়ে গই বলে। ও বা শেরে বাংলা, অনে ওয়াজ গইল্লি, আঁই রসুল মদিনা শরীফত ন থাকি, অনে যিয়ান দি ওয়াজ গরো ইয়ান দি হাজির থাকি, আজিয়া অনে দুশমনে রসুলরে খুশি গইত্তে যাইয়েরে, আঁরে আইস্তা কিল্লা ন দঅ দে, এতাল্লাই আইয়েরে তোঁয়ারে শাস্তি দিদ্দে। বেত লই গিয়ে গই বলে। হুজুর তো ফুরার দে, ইয়া ফুরানি ন। উডিয়েরে আবার নমাজ কালাম শুরু গইজ্জে, কেয়ারে দেখাইতো ন ফারে। তো ফজর অইয়্যে, নমাজ কালাম ফরি, তসবিহ তাহলিল ফরি, গিরিস্তিরে ডাকে হদে ইয়া, আঁই যাইর গই, নাস্তা ফানি ন গরি চা খাইতাম ন। এক কাম গরিস, এই কামরানত আর কোনোদিন ঘুম ন যাইস। ইয়ানরে এবাদত বন্দেগি গরিস, তোর ঘর ইয়ানর মাঝে নুরুন নবী তশরিফ আইন্যে। হায় হায়। যাইয়েরে বলে সিঁড়ি দি উডেদ্দে, ওই শফির রহমান হাশেমি চাইলে অত ফাইয়্যে। আবাজি আইস্যো না বা? আইস্যি। বাবলে হালিয়ে কি ওয়াজ গইজ্জো ফটিয়ার। অবাব তারিফে খুশবু গিয়ে গই, গোটা চট্টগ্রাম নাড়ি গিয়ে গই। শেরে বাংলার ওয়াজ বলে রুহ আই ফেলাইয়্যে একবারে।